60。尋。若細狗走內去，遽遽去尋轉來。老弟走去間項囥緊，又毋出聲，害人尋上尋落。61。 搶。有時節，賊偷東西毋過手，係用搶个。 62。 洗。佢用竹篙洗衫褲，恁好天出來曬日頭。 63。 行尞、散步。阿爹食飽夜就去行尞。 64。 用、使用。這焙衫機，你知愛仰脣用無？ 65。 繡。這片係分你繡妹，愛考試咧，同手繡起來。 66。 慫。自家个頭路毋好慫分別人做。車毋會停動，你落來慫車。 67。 踏。分人踏著當疾，踏上踏下。 68。 䌈。煮飯時節，頭那毛愛䌈起來。 69。 跈。跈啊著就狗咧，你講麼个，全全跈無。 70。 跈。跈人毋著，這藥愛跈三餐食。 71。 偷。桌項个書，毋知分麼人偷走。 72。 擇。愛哪隻，你自家擇。阿明在田下擇菜。 73。袋。同這菜袋起來，拿去分叔婆。一袋梨，褲袋，衫袋。